সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আইজ তো বহুত দিন বাদে আমরা আবার শুটিংও আইছি। কেন নয়া জাগা? জাগাটার নাম অইলো গিয়া কমলা টিলা। কিন্তু কমলা একটাও নাই। নাই, কমলা নাই, পাইলাম না, তুকাইতে তুকাইতে। কিতা লাগি রে ভাই, করায় কমলা নাই? আছে। এখানে আমরার মুহিত ভাইর বাড়ি কিন্তু। হ্যাঁ। বাড়িটা একটু পরিদর্শন করাইলাও। ডিমাগুড়ি ভাতিজার বাড়ি। অইলো আমার ভাতিজা। কোন নাটকর ভাতিজা। ও আমার চাচা সাদ, তাইন আমার চাচা। ও আমরার ঘটক চা। আর ঘটকর লগে আমি আছি সবাই হিসাবে। আর ও আমরার ভাতিজার বড় ভাই। বড় ভাই। তাইন চা খাইতরা এখন। আমার বড় ভাতিজা। ও চাচা। আর আমরার ও এক ভাই, ঘরে আমরার বিয়াই। আর ও বিয়াই আমরার, ও বিয়াই। আর তুমি কিতা কও চাইন? আমি নি? আমি তো ডিমাগুড়ি ভাতিজার বন্ধু, ট্রান্সলেটর। তাইন ট্রান্সলেটর। তো আশা করি নাটকটা অনেক মজা অইবো, আপনারা দেখবা নাটকটা পুরা ডিমাপুরি ভাতিজার উপরে, না নি? হ্যাঁ। আচ্ছা। নাগামিজ বনাম বাংলা। বাংলা। আচ্ছা, আমরার ও মনির ভাই আছিল, লোকে গো কউক্কা। আমরার দর্শকরে কউক্কা। মনির ভাই একটা ছিল। না, খাইয়া খাইয়া করবো। হায় রে মজার জিনিস, মুখে দিলে ফিনিশ, ইটা আবার কি জিনিস? ইটা অইলো কফি। হায় রে হায়। আমরার ইমজালে কিচ্ছু কইছে না। বিয়াইয়ে কিচ্ছু কইছে না। বিয়াই। চা মজা অইলে কফি আর গান মজা অইলে মোহাম্মদ রফি। আসসালামু আলাইকুম, দোয়া। ওই যে কইতে আগে বাটকি বাটকি মানুষ। হঠাৎ বুদ্ধি কিতা মাথায় করিস মাটি দিতে। প্রিয় দর্শক, আপনারা দেখতে পাররা এখানে অনেক শ্রোতারা, এখানে বিভিন্ন জন আছইন বরাক কণ্ঠর ফ্যান্স। আমি মাতিয়ার না, আমি আস্তে আস্তে মাতি। বিভিন্ন জন আছইন এখানে বরাক কণ্ঠর ফ্যান্স এবং বিভিন্ন জন দর্শক, আপনারা দেখতে পাররা বহুত জন আছইন এখানে। আমরার পুরাটা দিনর শুটিংর শেষ মুহূর্ত। এই দেখলাম একটা দোকানর মধ্যে লাস্ট শুটিংটা করা হয়। আপনারা দেখতা পাররা, ইটা অইলো কমলা টিলার একটা ছোট্ট দোকান। আমরার ছোট্ট দোকানর প্রয়োজনও আছলো, আর যেহেতু প্রয়োজন, আর আমরা পাইলিছিও। এ আবুল, সেভ করিবি দে। ওই নে, ক্যামেরা। সম্মানিত দর্শক, আমরার পুরা দিন দেখরা তো আপনারা। এখন তো রাইত অই যার প্রায়। প্রায় রাইত অই যার। 11টা 9 মিনিটো রওনা দিছি আমরার অফিস থাকি। আর এখনো পর্যন্ত গেছি না, প্রায় কয়টা বাজের? 5টা। 5টার বহুত উপরে। তো আপনারারে বিনোদন দেওয়ার লাগি অত্যন্ত কষ্ট করিয়ার এই ডিমাপুরি ভাতিজা নাটকর লাগিয়া। বিশেষ করি আপনারা দেখবা, আর এখন আমরার এডিটরে কিছু কইবা। হয়, সূর্য গ্রহণ, এরপরেও আমরা আর বন্ধ করিয়ার না আজকে, যাও। নাটক আমরার প্রায় শেষ অই গেছে, আরো একটা সিন রইছে, তবে মাগরিব অওয়ার আগে আগে আমরা সিনটা কমপ্লিট করার চেষ্টা করমু। আর এখন আমরা বন্দর মাঝে দিয়া আটিয়া যাইয়ার, সাইডে সাইডে দি মানষে আল উল চড়িয়া আরছইন, পুরা রুয়া রু। আচ্ছা, পরে ফোন করবা, এর লাগি কইয়া দিলাও কোন সময় পাইবা। নাটক কালকে না অইলে পরশু পাইলিবা, ইনশাল্লাহ। ইনশাল্লাহ। থোড়া লম্বা নাটক অইবো, তার লাগি এডিট করতে একটু টাইম লাগবো। আর আপনারা সুখে থাকবা, ভালা থাকবা, নাটকর লাগি অপেক্ষায় থাকবা। আমরা নাটক কাম কাজ না থাকলে ঘুমাই থাকবা, মেঘলা দিন। আচ্ছা, তো বাই।